హలో ఫ్రెండ్స్, వెల్కమ్ అండి. చూస్తున్నారు కదా, ఉసిరికాయ చూస్తుంటే నోరు ఊరిపోతుంది కదా. ఇలాంటి ఉసిరికాయలని 5 నిమిషాలలో ఊరగాయ పెట్టుకొని సంవత్సరం పాటు నిల్వ ఉంచుకునేది ఎలానో చూద్దామా. సో ఫ్రెండ్స్, చూసారంటే ఇక్కడ మేము ఉసిరికాయలను 1/2 కిలో తీసుకున్నామండి. శుభ్రంగా కడిగి ఇలా చిల్లుల గిన్నెలో వేసి పెట్టాము. సో ఇప్పుడు వచ్చేసి ఒక పొడి బట్ట తీసుకొని ఉసిరికాయలను శుభ్రంగా తుడుచుకోవాలి. చూస్తున్నారు కదా, ఇలా శుభ్రంగా తుడుచుకున్న వాటిని ఒక ప్లేట్లో వేసి పెట్టుకోవాలి. తేమ లేకుండా జాగ్రత్త పడాలి ఫ్రెండ్స్, ఊరగాయ అంటే. సో చూసారు కదా, ఇప్పుడు మన ఉసిరికాయలన్నింటికి ఇలా ఘాట్లు పెట్టుకోవాలన్నమాట. ఉసిరికాయ సైజుని బట్టి 3 లేదా 4 ఘాట్లు పెట్టుకోవాలి. సో ఉసిరికాయ సైజ్ అంటే మీరు ఎప్పుడైనా సరే మీడియం సైజు ఉసిరికాయలను సెలెక్ట్ చేసుకోండి. మీడియం సైజు ఉసిరికాయలను సెలెక్ట్ చేసుకోవడం వల్ల ఉసిరికాయ అనేది బాగా లోపలి వరకు ఉడుకుతుందన్నమాట. సో ఇక్కడ ఘాట్లు ఎందుకు పెట్టాలి అంటే 2 కారణాలు ఫ్రెండ్స్. ఒకటి నేను చెప్పాను కదా, బాగా ఉడుకుతుంది, మీడియం సైజ్ ఉసిరికాయ తీసుకుంటే ఉడుకుతుంది అనేసి. సో ఇలా ఘాట్లు పెట్టుకోవడం వల్ల లోపలి వరకు సమానంగా ఉడుకుతుంది అన్నమాట. అలాగే మనము ఆయిల్లో ఫ్రై చేస్తాం ఫ్రెండ్స్. అప్పుడు ఇది కాయ కదా, పేలే అవకాశం ఉందన్నమాట. సో ఇలా ఘాట్లు పెట్టుకుంటే ప్రశాంతంగా చేసుకోవచ్చు. సో చూసారంటే అన్నీ ఒకే సైజ్ తీసుకున్నాం ఫ్రెండ్స్. సో మార్కెట్లో కాస్తంత ఓపికగా తీసుకుంటే సరిపోతుంది. చూసారు కదా, ఇలా ఘాట్లు పెట్టుకోవాలన్నమాట. నేనైతే ఈ ఉసిరికాయకి 3 ఘాట్లు పెడుతున్నాను. సో ఉసిరికాయ మనకి కార్తీక మాసంలో దొరుకుతుంది కదండి, అప్పుడు వర్షాలు స్టార్ట్ అవుతాయి, అలాగే చలికాలం కూడా వస్తుంది. ఇలా మనం ఉసిరికాయ ఊరగాయ చేసి పెట్టుకున్నామంటే మనం డైలీ తినొచ్చండి. పిల్లలకైతే మరీ మంచిది, వాళ్ళల్లో ఇమ్యూనిటీ పెరుగుతుందన్నమాట. సో ఉసిరికాయ మన హెయిర్ గ్రోత్కి మంచిది. అలాగే చలికాలం వర్షాకాలంలో వైరల్ ఫీవర్స్, జలుబు అలా చేస్తాయి కదా, వాటిని తగ్గిస్తుంది అన్నమాట. సో ఇవన్నీ మన ఆయుర్వేదంలో ఉండే పదార్థాలే అన్నమాట. సో చూస్తున్నారు కదా, ఇప్పుడు ఆయిల్ పెట్టుకున్నామండి. ఆయిల్ వచ్చేసి మేము ఇక్కడ ఒక 1/2 కిలో తీసుకున్నాము. మీరు 200 గ్రాములు తీసుకున్నా సరిపోతుందండి. ఊరగాయలో కాస్త ఆయిల్ ఉంటేనే బాగుంటుంది, నిల్వ ఉంటుంది అనేసి అంటారు కదా. సో చూసారంటే ఇక్కడ మనం అన్ని ఉసిరికాయలు ఒకేసారి వేసుకోకుండా కొన్ని ఉసిరికాయలు వేసుకుంటే బాగా మనకు వేపుకుండేదానికి వీలుగా ఉంటుందన్నమాట. మధ్యలో ఇలా కలబెట్టుకుంటూ వేపుకోవాలి. సో ఫ్రెండ్స్, చూస్తున్నారు కదా, ఇలాంటి మంచి వంటకాలు మీరెన్నో తెలుసుకోవాలంటే వెంటనే మన సింప్లీ తేజ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి ఫ్రెండ్స్. సో ప్లీజ్ నన్ను ఎంకరేజ్ చేయండి. చూస్తున్నారు కదా, ఇలా మీడియం ఫ్లేమ్లో ఉడకనిచ్చుకోవాలి ఫ్రెండ్స్. మీడియం ఫ్లేమ్లో ఉడకనిచ్చుకోవడం వల్ల లాభం ఏంటంటే లోపలి వరకు సమంగా ఉడుకుతుందన్నమాట. సో చూసారంటే మీరు ఇక్కడ ఘాట్లు అనేవి మనం పెట్టాం కదా, అవి బాగా విచ్చుకున్నట్టు తయారవుతాయి అన్నమాట. సో ఇలా చూస్తున్నారు కదా, ఇప్పుడు ఇంకా క్లియర్గా కనిపిస్తున్నాయి. ఇలా ఒక ప్లేట్లో పెట్టి తీసుకోవాలండి. నెక్స్ట్ సో చూసారు కదండి, ఇవి వచ్చేసి బాగా చల్లారాలి. ఇది మాత్రం జాగ్రత్తగా గుర్తుపెట్టుకోవాలి, లేదంటే ఊరగాయ కలర్ అనేది త్వరగా మారిపోతుంది. చూసారు కదా, ఈ ఉసిరికాయలు చల్లారేలోపు మనము వెల్లిపాయలండి, మేమైతే తెల్లవాయలు అంటాము. తెల్లవాయలు ఒక గడ్డ తీసుకోవాలండి. అవి పెద్ద తెల్లవాయలైనా సన్న తెల్లవాయలైనా ఒక గడ్డ తీసుకుంటే సరిపోతుంది. సో వీటిని ఇలా పొట్టు లేకుండా నీట్గా శుభ్రంగా ఒలుచుకోవాలండి. పొట్టుతో దంచినా పర్లేదండి, అది కూడా పొట్టు కూడా మన హెయిర్ గ్రోత్కి చాలా మంచిదన్నమాట. సో చూసారు కదా, జస్ట్ ఇలా బడెపోట్లు వేయాలండి మన అమ్మమ్మలు. అందుకు జస్ట్ అలా దంచితే దాన్ని బడెపోట్లు అనేసి అంటారనమాట. మెత్తగా లేకుండా ఇలా కచ్చాపచ్చాగా అన్నమాట. ఇప్పుడు కచ్చాపచ్చాగా అంటున్నారు, అదే పూర్వం అయితే 2 బడెపోట్లు వేసుకొని తీసుకొనిరా అని అనేవాళ్ళు అనమాట. సో చూస్తున్నారు కదా, ఇలా దంచుకున్న దాన్ని ఒక ప్లేట్లో తీసుకోవాలి. ముందుగానే దంచి పెట్టుకుంటే స్మెల్ అనేది పోతుందండి. చూసారు కదా, మనము కారప్పొడి వచ్చేసి ఒక చిట్టి వేసుకోవాలండి. ఇదైతే మేము చూపించేది అరపావండి. అరపావులో సగం వేస్తున్నాం అన్నమాట. కారప్పొడి కంటే కాసంత తక్కువ ఉప్పు వేసుకోవాలండి. అదే మీకు స్పూన్ల కొలతతో కూడా చెప్తాను చూడండి. స్పూన్ కొలత అయితే 15 స్పూన్లు
కారపొడి. స్పూన్లు అంటే మనం డైలీ యూస్ చేస్తాం కదండి, టీలోకి టీ పౌడర్ వేసుకుంటే దానికి అలాంటి స్పూన్ అనమాట. సో 15 స్పూన్ల కారపొడి, 12 స్పూన్ల ఉప్పు వేసుకోవాలండి. ఉప్పు కారపొడి కంటే ఎప్పుడైనా కాస్త తక్కువ వేసుకోండి. ఊరిన తర్వాత చూసి మళ్ళీ వేసుకోవచ్చు. ఇలా దంచుకున్న తెల్లవాయిలను వేసుకోవాలి. అలాగే బాగా చల్లారిన మన ఉసిరికాయలను వేసుకోవాలండి. చూసారు కదా ఘాట్లు ఎంత బాగా కనిపిస్తున్నాయో. సో చూస్తున్నారంటే ఇలా చేయడం వల్ల మనకు నిల్వ ఉంటాయి. ఉసిరికాయ అనేది త్వరగా ఊరుతుందన్నమాట. సో ఇప్పుడు ఈ ఉసిరికాయలను కూడా ఈ మిశ్రమంలో వేసి కలుపుకోవాలి ఫ్రెండ్స్. చూసారంటే ఉసిరికాయలో ఎన్నో ఔషధ గుణాలు ఉంటాయి ఫ్రెండ్స్. ఇవన్నీ మన ఆయుర్వేదంలో ఉండే పదార్థాలే అన్నమాట. సో ఇలాంటి చిన్న చిన్న ఆయుర్వేద చిట్కాలు మన ఇంట్లోనే ఎంచక్కా పాటిస్తే హాస్పిటల్కి చిన్న జలుబు దగ్గుకు పరిగెత్తాల్సిన అవసరం ఉండదండి. చూస్తున్నారు కదా, ఇలా అంతా ఒకసారి మిక్స్ చేసుకొని ఒక జాడీలో తీసి పెట్టుకొని ఒక్క రోజైనా సరిపోతుందండి. ఇవి చిన్న ఉసిరికాయలు కదా, ఊరనిస్తే ఎంచక్కా మరుసటి రోజు వేడన్నంలోకి కానీ అలా చల్లగా ఉండే అన్నంలోకి కానీ వేసుకొని తింటే అబ్బబ్బా నోరు ఊరిపోతుందండి. లాలాజలం ఇట్టే నా నోట్లో ఊరిపోతుంది. సో ఫ్రెండ్స్, మీకు నచ్చిందని అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.